ญหา ปะโลคูขี้โม่ขี้ลมโคกะถา อาคมเปิ้นนิยมทั่วบ้านเสร็จเสร็จเนา แม่ครูผสมกับโซดาเมาหมกกินหูหนา ครูของหาเถิงประการ สู้ตาย มันสู้ตายเว้ย แล้วน้อง ครูสาคิงบัดนี้เป็นครูขี้กะเยียด ครูหัวลอกหัวปัก และครูกินนักฉิบหาย ครูหามีฤทธิ์เดชมังเวท ครูพายเสกเรียกเอาคนหลายมานั่งย้ายลำแวด ก็กองคือกันตั้งคนหลั่งไหลมาหา เพราะว่าครูของหามีเสน่ห์ยาแฝด วันนั้นเปิ้นไปหาสอบ้านป่าแดด ขี้เหล้าเมาฟ้อนแหดเวที นั้นมันเมาบ่ฮู้ฟ้าบ่ได้ก้าย ขี้เหล้าก็ไม่ ขอหาถือครูพายไปสอนในคนฮัก ครูสอนขี้งอกนัก ครูบ่มีศักดิ์ศรี ครูคิงกับครูหาบ่ครูไผละจะดี มาแข่งฤทธิ์ที่รัศมีไพกว้าง ครูหามีคาถาบินขึ้นฟ้าดำดิน จะเสกคิงเป็นหิน ค่อยคิงมาได้ตัว เอาแข่งกระด้างเว้ย บ่ได้ดินแถมซ้ำ ครูมึงมีคาถาดำดินบินขึ้นฟ้า ครูหาซ้ำเก่งกล้าเสกฟ้าหื้อเป็นหิน เสกใบไม้เป็นนก เสกรถเป็นเครื่องบิน เสกน้ำหื้อมึงกินกลายเป็นลิงเป็นวอก เสกหอยหื้อเป็นหมี เสกหื้อมึงมีหอ เสกน้ำหื้อมึงยอ เกิดกำซอบ่าออก จะเสกก้านกล้วยหื้อกลายเป็นกล้วย หลอกเอาสุกไว้ในบ่อ ครูมึงขอไปอม โอ้ย มาให้ มาให้บอดปะ เรื่องเวทมนต์คาถามันเป็นวิชาลับ หาเฮียนมาหลายปับ มีตึงกับตึงหนุ่ม เสกใส่เอ็นก้อม เอาจอมใช้ซ่องลม น้ำมันตาปูน เสกมนต์ใส่อ้อมแป้ง เสกใส่เครื่องสำอาง หื้อแม่ฮ้างสาวขี่จะปากันคัน เก๋าสุดปีสุดแรง มือเป็นยัง แต่ว่าเนาะ และน้อง ก่อนจะขึ้นขันสอยกมือยอขึ้น นึกที่คนมาเบิดเบิด ก็เพราะอานึกคาถาอมหานิยม ปลุกเสกเรียกคนมาอมเสน่ห์หน้าหมา เสกเหล้าตาหน้าขาด แล้วกับเอาข้าวสารเสกควันแวดเวที เสกไก่น้อย ดาวีทุกลูกตึงดีมาก ปะกองตาวันลงเล่นลำวงเงียบเงียบ เพราะเวทมนต์อำนาจผู้ดี เวทมนต์สูนี่มันเก่งกล้าแหละ ลองก่อนเนาะ คาถาเงาะล่าป่าพญาหมาล่าจีนดีเหลือ คาถาคิงละเสงไม่ยิงคันหี คาถาหลอกขับงูของงูอาจารย์ดี คาถาบทนี้อาจารย์สีทวนห้าม คาถาหลอกขับงูเสกใส่หมู พอใจหลอกเต้าเท่าเต้าตายแล้วคุกก็ได้แถมซ้ำ ถึงหลอกมากันหมด และเนาะ คาถาหลอกขับงูมนต์ขู่ใส่ขวดเหล้า ขอก็มึงปอเข้าดอกสุดเก้าสุดไป อยากหาแต่ยังแฟนว่าขวาแม่นหน้าบ่ได้ ลองหาหมู่บ่ใจคนใดจะบันนอก ไอ้เธอมันพกหลอกออกเต็มหมดตัว ตั้งแต่ตีนถึงหัวถึงแข้งขาแขนศอก หลอกขับได้อย่างงู ใครก็สู้แล้วก็ชอบหาคิดไปคิดบอดมันหลอกกล้าหัวคุย หลอกมาล่ะ ใครเฮือนหลอกออกหมด ใครใครคบนางเก่า หลอกนางแก่นางเฒ่า เปลี่ยนเป็นหนุ่มเนาสวย งูเห่างูสิง หลอกขับปิ้นจัดงวย มนุษย์เฮงซวย หลอกกะควยเต้าอั้น บางข้อก็หลอกลับ ข้อก็อมลูกโป่ง ข้อก็หลอกงงงง อย่างหัวไก่โจรการ หัวไก่โจรการ หลอกกันหมดเลย และน้อง เรื่องกระท่องกระถามาถ้าเอามาใช้ บ้านเมืองสมัยใหม่แล้วใครมาใช้กระถา ใครทดสอบสมอง ใครลองขอปัญญา วิชาการศึกษาผลงานมาประกอบ ข้ามน้ำยังบ่ก้น ฟังหูก้นกลางหัว คนขี้อวดตัวบ่มีหัวรอบคอบ สู้เป็นฝ่ายถาม ข้าอย่าเป็นฝ่ายตอบ ตามใจอย่าเลือกชอบตางใด สูจะถามก็ว่าจะตอบ ถามปัญญา ทดสอบปัญญาครับ เอากับหมูกับรถมาออกสวดกัน พอแล้วมันสมองอ่องออด้วยใจ ขอนิสัยอย่ามีความฉลาด ความสามารถมอบ เอาไว้ฟัง มีปากคิ้วแก้มกัง หูดังสังขี้มูก แข้งขาหัวเข่า หัวเน่าหน้าอก ตีนมือก็มีหมด ลักษณะครบสูตร ขลำสองแก่นมีเอ็นแข้ง นึ่งคืบจะหื้อสู้ได้ สืบใส่หูหลืบตึงวัน เน็ตเนาะ คารมมันเน็ตเฮ้ย เครื่องอวัยวะมีสะปะครบพร้อม มีตึงมันสมอง มีตึงพรสวรรค์ ทดสอบปัญญา หรือจะกล้าพนัน จะโต้เถียงกันเอาเรื่องหยังละกะสู้ โต้เรื่องการเมืองกาว่าเรื่องศีลธรรม เรื่องนรกเรื่องสวรรค์กาว่าเรื่องเล่นอยู่ และดอก บ่โต้เรื่องการเมือง บ่เถียงเรื่องตุ๊เจ้า ใค่ฮู้จักเก๊าเงา แล้วสูเป๋นลูกเต้าใผ โคตรป้อโคตรแม่ โคตรเฒ่าแก่ตายาย เลือดเนื้อเจื้อไข เส้นสายขี้ใหญ่ก็ เป๋นคนไทยใต้ไทยกะอีสานเหนือ เขมรมาเลเซีย อินเดียกะจีนฮ่อ ใค่ฮู้เก๊ากกละมรดก โคตรป้อสอบถามสู่ข้อบ่ได้ ใค่ฮู้เจื้อสกุล แม่น หน้ามูลของอ้ายกะ เลิกพ่อง พอลูกสมผลหวาน พอพันธุ์เจื้อเก๊า ถ้าจะพอคนเหง้า พอฮากเหง้าเครือสาย พอเจื้อเก๊ามาพันธุ์ จะสืบกันต่อไป พ่อแม่เป๋นอย่างใด ลูกเป๋นไปอย่างนั้น ถ้าพ่อมันหัววอก ลูกก็วอกตวยกั๋น ตึงอุ๊ยมันลุงมันวอกตวยกั๋นไปหมดนั้น หากมันเลิกพ่องเน่ออ้ายนะ และน้อง มึงใค่ฮู้ฮากมูลวงศ์สกุลตั้งเก๊า ป้อฮาเป๋นลูกเต้าจัดเจ้าเจ้านายขุน ป้อฮาแม่ฮาเกิดเมื่อลาเมื่อลุน ป้อฮาจื้อสมบูรณ์อดีตกองหนุนเก่า ป้อฮาเป๋นทหารเมืองสงครามเกาหลี ประวัติความดีตึงบ่มีใผเต้า ป้อฮามีวิชาใผบ่ท้าสอนเดา ฮาเป๋นลูกคนเก๊าชอบเดาอย่างป้อฮา อ๋อ เป๋นว่าขี้เป๋นลูกทหารกะ โอ้ จัดใหญ่เหมือนกั๋นต้า แม่ฮาจื้อคำมูลสกุล ณ เจียงใหม่ บอกหื้อมึงฮู้ไว้เส้นสายใหญ่นักหนา ป้อมึงแม่มึงสกุลอย่างกั๋นจา มึงเกิดออกมาได้ตึงหนาตึงตุ้ย หมู่งามเพราะพันธุ์เจื้อ ก้อยงามเพราะเครือปี ลูกสาวใผบ่ดีก็จะคันหีเจื้ออุ้ย เน็ตขนาด ระวังตั๋วเลย ป้อขี้จื้อสมบูรณ์ ผัวป้ามูลหิวัฒน์ ป้อฮาจื้ออำนาจ แม่จื้อวาสนา ป้อขี้เป๋นทหารกองหนุนแต๊ๆ กา อดีตของป้อฮาได้เป๋นจ่าตำรวจ ป้อฮาได้ติดยศรักษาด้านกฎหมาย เสี่ยงเป๋นเสี่ยงต๋าย และเป๋นหัวหน้าสายตรวจ ป้อขี้เป๋นทหารบ่กล้ามาอ้างอวด ป้อฮาฝ่ายตำรวจจับกุม ทหารนะมันเป๋นใหญ่ เป๋นกองทัพใหญ่ มึงบอก ทหารทุกจังหวัดคิงหันจับไผ่ป้อง ฝ่ายตำรวจสอดส่องโสเภณีซ่องสุม กระทรวงมหาดไทยสั่งปราบไล่จับกุมอันธพาล ตั้งกลุ่มพวกข่มขืนปล้นฆ่า กระทรวงกลาโหมฝ่ายทหารนอนหลับ มหาดไทยงานหนักกวาดล้างจับยามา อยู่อย่างบ่ได้ ตำรวจลอนลอน ก็ว่าฝ่ายทหารเป๋นหัวป้องกั๋นชาติ มาพวกอาทิตย์นาฏได้อำนาจทหารประเทศอื่น บุกรุกจะเกิดศึกสงคราม ต้องใจ๊ฝ่ายทหารรบราต้านล้างปราบโจรผู้โรค เขาแทรกจึงแบ่งแยกดินแดนไทยโดยทหารกล้าต๋ายครับ เขมรโจมตีตำรวจหนียับยับ ฝ่ายทหารสามารถป้องกันชาติแผ่นดิน อ๋อ วัดป่อมันเป็นทหารกองหนุนเก่า มึงยังบ่ฮู้จักหนังสือประวัติศาสตร์ นเรศวรมหาราชกับพระเจ้าตากสิน บ่ฮู้ต้นหลักเกิดมานักแผ่นดิน มศ ศิลปินสหดิน ฮับยังประวัติศาสตร์บ้านเมืองเปิ้นเสี่ยงมาอย่างใด แม่สุริโยไทยสู้ตายบนคอยาว สุริโยไทยก็เอาทหารไปด้วยเนาะ และน้อง หาว่าฝ่ายทหารเติงการฝ่ายตำรวจมากิ้งมาทามาว่าเข้าข้างพวกทหาร บ้านเมืองสุขสงบปรากฏรัฐบาล นักเลงอันธพาลหนีกบดานพักยอดออมบันโด ไล่ติดเฉพาะกิจจัดการ จับตัวส่งฟ้องศาลตัดสินขังตลอด คำสั่งมหาดไทยจับเข้าไปใส่คอกจะหนีไปไหนรอดจอดไม่ต้องแก้ว โอ้ หันกุลชัยเปี่ยมสมบูรณ์ก่อน ทำงานคนละหลักละฝ่ายเนาะ คนละกระทรวง หูถอนนครบาลตั้งป้อมยามด่านไว้ คนอย่ามาล่องใต้จะเอาไปไหน แผวห้องก็เอาซ่อนไว้ พวกต่างในกอบแอว ตึกด่านด้วยนางแก้ว พวกไอ้แมวขาตั้งคิงกะเกือบ โดนจับงมงายกับเหล็กไหล บ่ได้บ่หยังสักหน่อย สิบหายไปหลายครั้ง อันสมัยนั้น สิบหายกับไอ้เลวัตอะ ไอ้เลวัตร้องขี้เหล็กกันยิงอะ เหล็กไหล สมัยก่อนเหล็กไหลเดี๋ยวว่าไผบ่าฮู้ก็ได้ตอนเป็นหูเมืองบ่ท่าอู้กวน เรื่องผ่านมาแล้วโดนพวกแมวหลอกลวง ก้าเหล็กไหลมาฝากหวังได้เงินล้านปั๊บ เหล็กไหลไอ้เล่าโอมากำถือออกมาใส่กล่องฮักกับหนา เรื่องนี้หายอมรับ หากเปิดฝากล่องเหล็กไหลบินฮ้อนวับเข้าปากันได้ ยับก็กลายเป็นแมงตับคอม เหล็กไหลกลายเป็นแมงตับคอม หมู่เมืองฝางจุมันอย่างชอบไปชอบเหงา เรื่องตำรวจทหารอู้กันยังบ่จบ เมืองแต่มาทำรับจะตัดวัดคำถาม ตำรวจปราบยามาทหารกล้าสงคราม ตำรวจก็หน้าบ้าน ทหารก็หน้าเมือง กำเดียวทหารก็จะเอาหน้าเมือง ฮักเมืองบ่ฮู้จักมัด พวกสำนักบู๊ตึง ทหารเป็นสำนักบู๊ตึงนะ และน้อง ปล่อยเสือสู้กับสิงห์ ปล่อยลิงสู้กับดาว กำเดียวปิดงูเห่าจะพ่นเป่างูสิง อันนี้มัดของหาจะสวนเข้าหน้าคิง บู๊ตึงกับเศร้าหลิน มีตึงตีนตึงศอก ตำรวจซาดิสทหารพิษทหาร ตำรวจกับทหารฝ่ายไหนมันจะยอด ตำรวจมีดาบทหารลาบ มีหอกจะโดนยิงตีนหยอกปากโคย นั่นน่ะจ้ะ ฝ่ายหามี 38 ฝ่ายคิงมีแม็กนัม หามีเต้า หลังดำกับคิงมีคำเต็มโกย และหาเป็นเสือ สมิงและคิงเป็นสิงห์ มือโวยคิงมีกัน น้ำบอยและหามีสุยกับอาท่ากำลัง คิงมดตาไงต๊อก เวทีหาจะขึ้นนั่งขี่อย่างจ็อกกี้ควบมา เอาอย่างนั้นเลยบอก เอาอย่างจ็อกกี้เลยบอก เล่นมาแล้ว และนะ มึงจะขึ้นนั่งขี่อย่างจ็อกกี้ควบมา หาฮึดขึ้นมาจะปึ๊ดหน้าปึ๊ดหลัง ทหารมีอาวุธจรวดปุ๊บ ทางการจะเข้าปั๊มน้ำมันเติมทั่วถัง 20 ลิตร สวิตช์ติดเครื่องให้มึงเฮือนขึ้นมา ขีปนาวุธหาจะพ่นกาพ่นคิด จรวดโทรมาฮอกเริ่มขยอกละขยิก จากนั้นจะออกฤทธิ์จะปอกกระดิกขึ้นลง หมู่ซ้อทันสมัยขนาดเนาะ มีแผวจรวดโทรมาฮอกคนเลย มึงมีรถกระบะปะทะหัวจรวด ทหารก็มีหนวด ตำรวจก็มีขุน มึงมีปืนพก หามีเข็นรถยนต์ยิงจรวด หัวปุ่มเข้าหัวขุนเติมมือรถกระบะของมึง ขุนมันหุบลุงลัง หัวจรวดหาจะฝังน้ำจะลังย้อยเบอร์ น้ำมัน น้ำมันปาล์มเนี่ยครับบ้าน และน้อง รถกระบะ รถกระบะ บะฮุ่ม เกาะฮุ่ม แกะและเรื่องบะเลาะ เตาะแตะก็เอามาแขวะอู้กวน ตำรวจกับทหารคนละงาน และกระทรวงฉลามปก ตางหลวง ตำรวจชายแดนเขต ภูธรนครบาล ทำงานตามกฎหมาย รักษาความปลอดภัยทรัพย์สินในประเทศ ปราบโกง ตี้ไหนประชาอุ่นใจ๋ได้ คนร้ายเกลียดตำรวจ คนดีหวดนับถือ คนติดกุญแจมืออันนั้นคือคนร้าย คนร้ายแน่นอนเนาะ ตำรวจรักษาบ้าน ทหารทานเข้าป่า ทหารเป็นนักหัวใจ๋ก็บ่กลัวตาย เพราะดงพงป่าพันธุ์ป่าอันตราย ศัตรูอยู่ทุกในต้องเสี่ยงภัยขนาด บางคนโดนระเบิดนอนตายตึกหน้าผา รอดชีวิตออกมาแขนขาปุกขาด ที่คนพิการเป็นทุกคนละหาดสละชีพเพื่อชาติบ้านเมือง ตำรวจอยู่ป้อมยาม ทหารพรานเข้าป่า ทหารเป็นทัพหน้าเมือง บ่ท่ามาเถียง ตำรวจสะบัดปามเขตในบ้านในเมือง ตัดด่านตัดรถเครื่อง รถทัวร์รถน้อย ปีเดียวใบขับขี่ของหารถยนต์ หมวกแงบเต็มถนน เฮ้ย ปรับแค่ 200 โดนอยู่ไหน เออ ได้กัน ตำรวจปรับทหารนะ โอ้ เดี๋ยวจะอู้ฟังนะ และน้อง ตำรวจเต็มถนน คนรถยนต์ปิกอัพ ปีแล้วคิงโดนปรับ ละคิงว่าผิดกับไผ ตำรวจตั้งด่านค้นรถยนต์มอเตอร์ไซค์ สมมุติรถคิงหายต้องแจ้งไปทุกด่าน ตำรวจด้วยดักจับคิงได้รถกลับมา คิงยังชมว่าตำรวจเก่งดีนั้น ตำรวจช่วยคนดีทุกทางที่เขตบ้าน ตรวจคนต่างด้าวผ่านเข้ามา ตำรวจวิสามัญเนี่ย ตำรวจรับแจ้งปั๊บติดตามคนร้าย ตำรวจเสี่ยงภัยกับอันตรายนักหนา ถ้าคนร้ายขัดขืนแก๊กปืนต่อสู้มา ตำรวจเตวดาตี้ไหนจะอดได้ สั่งหยุดบ่หยุด คนร้ายหยุดดุดัน ตำรวจวิสามัญ อย่าไปว่าตำรวจฮ้าย เนี่ย ยิ่งว่าตำรวจฮ้ายตี้ไหน มันคนฮ้ายมันบ่ดีลูก ตำรวจวิสามัญป้องกันชีวิต คนร้ายกับโปลิสมันบ่ใจ้มิตรกัน คนร้ายฆ่าสัตว์ที่ตำรวจวิสามัญ ตำรวจได้ใกล้ตาน คนร้ายซ้ำโจรตอก อย่างแมวได้พบหนู พอฮู้กล้องหลัว คนฮ้ายมันก็กลัว หวังเอาตั๋วมันรอด มันกลัวตำรวจจับเอาไปกักขัง เพราะตำรวจยิงดักยอดนักชีพยอดนักเลง นั่นแหละ โอ้โห ฝีมือตำรวจนี่มันยอดขนาดไหน เรื่องตำรวจทหารเยี่ยวกันยังบ่จบ นายบ่ฆ่ากู ฆ่าเติงบ่เก่ง คะแนนเฮาบ่เป็นนักเลง จะเอาเรื่องหยังละกะโซ เอาเรื่องตังกินตังกัน มันก็จะมัน มันจะบู๊ก็บ่บู๊ ว่านี่ยังเปลี่ยนมวยเงาบ่ะ เอาของกูนี่มันกำเด้อ และน้อง พวกรถราชการฝ่ายทหารตั้งไว้ ทหารเกณฑ์รับใช้บรรจุได้ 2 ปี ราชการตำรวจบ่ใจ้ว่าอวดดี อายุ 60 ปีหมดหน้าที่ปลดออก ก็หาเป็นจ่าดาบลาปลดจากเกษียณ ยังได้กินเงินเดือนบำนาญไปตลอด พ่อคิงเป็นทหารได้ 2 ปี ปลดออกมาหากินจักออกสารไซ พวกฮานี่ผ่านศึกก่อนนะ ฮู้ก่อ พ่อเนี่ยสารไซเดี๋ยวเนี่ย พ่อหาปลดเกษียณ นั่งกินเงินเดือนเก่า พ่อคิงตกเต้าเฒ่า นั่งไปกองข้าวขายสารไซสารตุ้มมากุ้มซื้อกินไป วันใดบ่ได้ขายน้ำแป้งหน้าไก่แม่บึงเศร้าเจ้าบ้าน เปิ้นอยู่เดินวัดหู หิมตายตึงก้าน้ำก้าไฟ เปิ้นยึดใส่หมดลืม เอาว่านะ สูอู้ไปเลย พ่อฮาเป็นทหารนี่ผ่านสงครามแตกพิษก่อนนะ ฮู้ก่อ สงครามอะหยัง สมัยก่อนนี้พ่อฮาเป็นสงคราม เป็นทหารผ่านศึก ทหารเกาหลี เมื่อสงครามเกาหลีปุ้น มึงฮู้ ก่อ กับสงครามญี่ปุ่นนะคะ สงครามญี่ปุ่น ตี้มันบุ่นกั๋นสู้กั๋นนะกะ ตี้เอาเครื่องบินมาลอดน้ำไม่สวย ตกน้ำไม่สวยอันดอก ตี้ญี่ปุ่นต๋าย ตี้เหียอันนางาซากิเว้ยกะ ตี้เป็นหมื่นคนนั่น เออ นั่นน่ะ นั่นน่ะ ตี้สหรัฐเอาอันระเบิดจ้งลงนะกะ อ๋อ สมัยนั้น โอ้ กี๋ตานยังบ่ใค่มีเตื้อ มึงฮู้ก่อ มีตานกับวัดบ้านสูกับวัดบ้านข้ากะ มีตาน ตานสลากกับพัดหยังน่ะ อันเรื่องบ่าเก่า บัดลุกสะกำลุกสงครามมาเหีย บ้านสูกึ๊ดหยังบ่ลุกสะกำโล อันนี้เฮาอู้กั๋นเรื่องทหารกับตำรวจเนาะ เพราะป้อคิง เป๋นทหารเนาะ ป้อเฮาเป๋นทหาร ทหารกองหนุนเก่า ป้อเฮาเป๋นตำรวจ ตำรวจเก่า ตี้จริงนี่นะ ตำรวจนี่มันบ่ใจ้ว่าได้ปลด 2 ปี๋ปลด โอ้ มัน 60 ก่อนได้ปลด อันนั้นมันสอบเป๋น สอบเป๋น ต้องไปคัดไปสอบกั๋นก่อน อย่างป้อฮานี่มันคัดเป๋นนี่ อายุ 21 คัดเป๋นเนาะ ไอ้นี่มันว่าไปเลยเนาะ แล้วกำเดียวนี่เปิ้นนั่น ป้อมันนะ ไปอันสารไส้ขายอะ เสียเปาะไปกองข้าวขาย ล่ามล่าเปิ้นไปเจ้าบ้านเปิ้นอยู่ เปิ้นมายึดไส้ไปหมด โอ้ เรื่องกิ๋นเรื่องตานนี่บ้านข้าดีเหลือบ้านสู โอ้ มันบ่เต้าบ้านฮะ โอ้ บ้านสูนี่กิ๋นตานยังบ่ใค่ลุก บ้านสูมีงานนะ บ่ใจ้เหมือนบ้านข้า อู้ทหารก็อู้ไปเรื่อยๆ เนาะ แต่งอกหัวใส่กั๋นก็มีเนาะ ว่าบ้านสูมีงานทำบุญตานสัตว์หลาม นึกว่าจะได้มาขอลอกอยากตามหา หาหอมสตางค์เมืองเอาอย่างเลี้ยงหา บ่มีเหล้าบ่มียา หาก็ฮ้อนอย่า 5 บาท 12 นาฬิกายังบ่ดาขันเข้า น้ำหมองต้องเศร้า น้ำเหล้าบ่ตกปาก คอแห้งคอหดบ่กันตด อดอยากหาหอมเมือง 5 บาทหายังว่าขาดทุน โอ้ บาดนี้หอม 5 บาทเลยแต๊ บ่ได้จดลงสักกำหรอก มันหาตานวิหารมึงหอมตาน 100 บาทหาเลี้ยงจนแม่หักบ่ล้นปากล้นปุ่มเลี้ยงเบียร์เลี้ยงเหล้าจนบ่เมาหัวซุน หาคิดว่าล้วนมันขาดทุนบ่ใจ้น้อย นับพอขวดเบียร์ตี้เหียตามห้องตื่นแล้วมาคิดพอเงินมึงหังกิ๋นเกินร้อย แห่กิ๋นนักเหลือเกิน สามขวด 100 บ่ได้เนาะ เบียร์จ้างอะ และน้อง เมื่อบ้านข้ามีงานสู่หอมตาน 5 บาทข้าเลี้ยงเหล้าเลี้ยงลาบบ่ห้าเต็มกระโถน พูดเหล้าจนบ่กัดซ้ำกิ๋นนักเหลือเงิน กิ๋นแหนงข้าได้เจิญมาหอมเงิน 5 บาท ซ้ำถอกเหล้าแม่โขงเอาผสมกับเบียร์ กิ๋นล้ำกิ๋นเหลือเมานอนเหียแจ๊ดลัด เอาคนละบุหรี่หยอดไว้เหียหาดไฟจนฟ้าไหม้สาดบ้านฮา ดู ไหม้สาด กิ๋นซ้ำเต็มก็มีก๋านมีงานน่ะ บ้านคิงกับบ้านฮามันเป๋นครอบครัวกับเนี่ย ครอบเปิ้นสำลำบากแล้วมันจะขาดนักหนา จะตัดตึงหัว ว่าจะตัดตึงหัว ว่าจะตัดตึงสัตว์ ทาละหมู่ปี้แก้วน้องแก้ว ตุ๊เจ้าวัดบ้านคิงกับตุ๊เจ้าวัดฮา ก็ตัดเส้นตัดกาบ่เข้าหากั๋นแล้ว และน้อง บ้านเมืองกับบ้านฮา แต่ว่ากูว่าเป๋นเจ้าตึงพระเนตร เป๋นเจ้าตึงบ่เข้าหากั๋น เป๋นแต่ตุ๊เจ้าวัดบ้านเมืองใจ๋ดำ เมื่อบ้านเมืองมีงานจะตานกุยสัตว์หลาก บ่ไปนิมนต์ตุ๊เจ้าวัดบ้านฮา ร่วมเป๋นศรัทธากิ๋นตานมาบ่ขาด ตุ๊เจ้าวัดเมืองมีงานตาน สลากบ่ไปบอกเจ้าอาวาสวัดฮาไปรับตาน ตุ๊เจ้าบ้านสูมันมาแล้ว มันบ่ดีหัว ตัดขาดตึงศรัทธา ตัดตึงเจ้าหัววัด ย้อนสลากกับพัดเลยตัดขาดจากกั๋น ไปบ้านพระชิดตัดขาดมิตรสัมพันธ์ วัดไหนมีงานตัดประกาศหวังห้าม โต๊ะมึงกับตุ๊ฮาวัดว่าบ่ถูกกั๋น เลยบ่กิ๋น เลยบ่ตาน บ่เข้าหากั๋นแถมซ้ำ และน้อง วัดคิงกับวัดฮา ตึงศรัทธาเดือดร้อน วัดคิงก่อเรื่องก่อนละปีฉลองวิหาร ตุ๊เจ้าวัดบ้านฮาบ่ได้ไปฮับตาน เลยตัดความสัมพันธ์มันเข้าหากั๋นยาก ตุ๊เจ้าวัดบ้านฮาฮ้องศรัทธาปรึกษา เพราะว่าบ้านฮาจัดงานดาสลาก ตุ๊เจ้าวัดบ้านคิงโดนตัดเส้นทิ้งขาด ตุ๊วัดฮาอาฆาตจองเวร ตุ๊เจ้าวัดสูงไปนิมนต์วัดฮาก่อนเนาะ ตึงภายนอกตึงภายในตัดเส้นสายแยก พักตึงคนบ้านคนวัดก็ตึงสำนักพระเถรแก่วัด อาจ๋ารย์พระน้อยสามเณรจ้องกรรมจ้องเวร เรื่องมันเป๋นอย่างอี้ วัดฮากิ๋นสลาก วัดคิงขาดก๋านตาน ตุ๊คิงขาดอาหาร ตกงานตะวันนี้ ว่าไปเลย และน้อง จะเดินเข้าสลากมาประกาศเขาไว้ หมู่บ้านบ่ใจ้ใหญ่ ใผจะใค่ไปหา ศรัทธารวมกั๋นหมดมี 26 หลังคา วิหาร ศาลาซ้ำเป๋นฝาไม้ฟาก เต้าเจ้าใค่ได้เงินจะสร้างโฮงสักหลัง สักหาปรึกษากั๋นจะตานเข้าศาลา ปากั๋นแป๋งครัวตานใส่ยอด 2-3 บาท จาตินี้ตึงจาติบ่สามารถจะสร้างโฮง 2-3 บาทนั้นมันตังค์ย่อยไปแล้ว ตังค์ไปผมเก็บไว้แล้วอะ ใค่หื้อมึงหันปัญหาตัน สละยอดเงินนักขนาด ตันปราสาท ตันหงส์ ตันม้า ตันจ๊าง ตันเฮือน้ำเฮือยนต์ ถ้ามึงหันยอดเงินตึงเป๋นลมต๋ายหั้น บ่มีเหรียญบาทอย่างสลากบ้านเมือง หมู่บ้านหาทำบุญตั้งแต่หมื่นถึงล้าน วันนี้อวดบ้านมันหอ คิงบ่หันบ้านฮากะหมู่ศรัทธากว้างใหญ่ ตี้คิงไปหันใส่มันเป๋นฟาร์มไก่ฟาร์มป๋า นับตึงฟาร์มกบก็มี 26 หลังคา เขาแป๋งป้อมถึงฝา บ่ใจ้ศาลาฟ้า หมู่เขาทำพิธีจะเลี้ยงผีแก้บน ใส่ยอดก๋านเงินเหียคน 2-3 บาท เขาเลี้ยงผีฟาร์มป๋า บ่ใจ้ดาสลากนะ เขาอย่าฆ่าหมูหนาแก้บน ใจ้ก้าไอ้หันแป๋งครัวต้มครัวตานกั๋นลูก ถ้าคิงหันบ้านฮาละตางสลากกาพัดแห่ปราสาทเข้าวัด ละคนก็ยับถนนสาขาธนาคาร มาตามก๋านเงินละบริษัท จากคนแห่รถยนต์มาตั้งท่าตุ๊เจ้า ตนได้มีเจ้าดำลำตุ้ย จับได้เส้นคนน้อยเหมือนโดนหวยหนึ่งครั้ง ใค่บ่ฟังเข้าหูสู่เปิ้นอู้ นำสลากวันนั้นมียอดเงินล้านแสน บ้านเมืองกิ๋นสลากตังค่อยขาดจัน แบนนั้นโคเก้าทางแดงตามตาจกตามแกง พวกบ่าเป้ายัดเอาเหี่ยวปัดเข่าขอน เอาได้มัดสิ่งของห้อยบ่ต้องต้องเต็ง สมุดดินสอแว่นมีงออ้อมแป้งซองยาหอมยาแดงขนมปักแกว่งไปมา มาทำนองทำเนียมเปิ้นมีแจ้นเนาะ เปิ้นได้ใส่เป๋นยอดเป๋นยอดหรอก ยอดยายอดเงิน ห้องน้ำแป๋งวิหาร พอแป๋งห้างกางเต็นท์ พระน้อยสามเณรอ่านเส้น ห้องหานายเฉลย หวยหลับรางวัลออกสันนา นายทองดีขี้ยา นายอินทาขี้เหล้า นายบุญศรีขี้หูบ่ได้ยิน จืดหัวเงี่ยงซ้ายเงี่ยงขวา เปิ้นไต่หัวใส่เศร้าซา มันเป็นคนขี้หูเนาะ กินสลากบ้านข้าก็เพราะศรัทธานักล้ำ อยู่ตามไปเบิร์นนั่งเขียนตามเส้นเลขหมาย สลากวัดบ้านสู่ห้องหาจื้อวุ่นวาย บ่ติดเบอร์ปั๊บไปยังมาใบ้มาแง้ว ห้องหาจื้อนายศรีก็เป็นคนผีหู แม่ป้าดีผีตื้อก็ซ้ำลืมจื้อตัวเก่า พอออกจากวัดที่มากับตัวเจ้าซ้ำปากันเมาเหล้าเฮฮา เหล้าบ้านอ้ายเขามันตึงนัก ดื่มเต็มตี้ เลี้ยงเต็มตี้ หมู่ศรัทธาบ้านสู่ก็ฮ้องหาจื้อแล้วก็ยาก พอบ่ได้มากมาก มันตึงบ่ปากบ่จา หมู่บ่ออกต่างวัดที่มากับครูบา เขาเถียงกันไปมามีปัญหาเกิดขึ้นเป็นว่าซ้ำ มาเน้นรับเปลี่ยนเส้นครูบายอกกันเก่ง ศาลาละหมู่ศรัทธาแตกตึง เป็นค้อนเป็นไม้ก็ยังยอมกัน รุ่นอย่าง และเนาะ หมู่บ่ออกงอกกัน เมืองเยาบ่ฮู้เจ้าบ่ออก มีแม่นเก่าเจ้ามีปัญหา อาจารย์วัดวันหนึ่งกับอาจารย์วัดห้า จบการแจ้งศาลาโอคิงหาพบหา วัดเมืองกับวัดห้า ตัดศรัทธาขาดกัน วัดเมืองลักว่างานหักตานเข้าสลาก ผู้เจ้าวัดวันห้าตัดปัญหายุ่งยาก เย็ดเส้นสลากเจ้าอาวาสวัดเมือง วันนี้ลูกจะเป็นเงี้ยวจริงๆ กับวัดวันแนว อาจารย์วัดเมืองเขากระโดดเข้ามาแย่ง อาจารย์วัดห้าแห่งยกตำแจ้งเสาคุง จักขอตีเข้าศรัทธาเข้ามาดึง อาจารย์วัดเมืองแก้วฮักตั้งสามสี่ เลยเป็นคนปากกัดผู้บ่ชัดถ้อยคำ อาราธนาธรรมบ่ฮู้ความตะวันนี้ เด็กประมาทกับตุ๊เจ้าเนี่ย มานี่ประมาทกับอาจารย์มันเนาะ และน้อง อาจารย์วัดบ้านสู่เป็นคนอู้ แล้วมาชอบบาปทำบาปตัดสมัครเป็นอาจารย์ อาจารย์วัดบ้านข้าเพิ่นมาหาตึงวันละมันมี มาจ้างไปเวรตานกับงานสลากกับพัด อาจารย์วัดบ้านสูกำฮู้กับบ้านนักบ้านก้าน อาจารย์วัดหน้าบ้านเฮา คาดว่าวัดบ้านปลายบ้านปลายกันนะ อาจารย์วัดบ้านนานี่ก่อน เลยเกิดการอิจฉา เจอกันสลาวัดบ้านตัน โอกาสนักลูกคุยยับมกตา ศรัทธาหมู่บ้านนะขิงปากันวิ่งเข้ามา ศรัทธาหมู่บ้านหาเข้าปะทะกันขึ้น ตึงพ่อออกขี้เหล้าละตึงตุ๊เจ้าสองตน กระโดดร่วมวงกับผ้าสะโพกเหี้ยฟืน ดีจังเนี่ย ตุ๊เจ้าผ้าสะโพกเหี้ยฟืนเหี้ยฟืนนี่โว้ว่าสลักสลักกัน หมู่พ่อออกขี้เหล้ามากับเจ้าหัววัด กินสลักกาพักเหมือนกันนักพบกัน อาจารย์วัดบ้านเมืองมาทะลึ่งในงานมาลู่ขอเวรตานสักหาซ้ำบ่ชอบ อาจารย์วัดบ้านนาคือนันทาตัดนกกาตัวว่าท่านหกเป็นโฆษกจันยอด บ่จดรายการเต็มกระดานคือบอดดังอาทิตย์ตลอดบ่ได้จอดแค่สักวัน นันทายังเต้านางพรนะครับอะ นางพรในกะรถกะล้างวันวันวันแปดกันลุก อาจารย์เมืองเขาโดนหมู่คนเขาตา เวรตานบ่ฮู้ว่าศรัทธาบ่ต้องการ ปากบ่ขอบบ่ตักอุปชัดถ้อยคำ อาราธนาธรรมมันสั่นอย่างปีเขาตั้งแต่เที่ยวมันหักเจ้าหัววัดเลยดำทานไปขอวันนานปันเป็นอาจารย์คนเก่า เขี้ยวมันหล่อนลง วันนี้นานปันแล้วเลย แต่น้อง พ่ออาจารย์คนก่อนก็เขี้ยวมันหล่อนมันโม่บ่าเดี๋ยวนี้ตุ๊เจ้าเลยตั้งเอานานปัน ปัญหาเป็นโฆษกมันไปหมดทุกงานแล้วมันมีพรสวรรค์กับวิหารฝีปาก บ้านไหนมีพลอยหลวงก็ตามวิหารศาลานานปันโฆษณาศรัทธาตึงมามาก บ่กองมันเจ็บเจ็บเอาเงินบริจาคบ่จดใส่กระดาษบ่ตัน สู้นันทาบ่ได้ นันทาขี้เมี่ยงนะคะ ต้องได้เรียงคิวกันเข้าแถวบริจาค เพราะเขาชอบกับปากกำพูของนานปัน แย่งกันเข้าใส่บาตร พระบางประจำวันละพอจะตี ว่าการศรัทธามันหลาย บ้านไปหาเงินเข้าวัด ต้องโฆษกนานปันเขาชอบกำพูมันหาเงินได้วันละ นานปันย่อยนะคะ แม่นค่ะ และน้อง นานปันเป็นโฆษกมาแค่ตดใส่ปากเรื่องเงินบริจาคกันฝีปากนานทา นรกสวรรค์จันทร์ฟ้าเทวดาบุญบาปศาสนาคือวัดวาไทยห่วง พวกคนที่เกิดมาตายแล้วจะไปไหน เฮาตานเพื่ออะไร มันปะใสเลิกล่วง นานปันเป็นโฆษกหาไข่คกไม่คว่ำได้กะซอลองนานขวนกับหมู่จ้างสอง ธรรมดาเขาถึงเอาสาวไปเตยเนาะ หมู่โฆษกเดี๋ยวนี้นะมันเป็นขวนหน่อย เขาปอนเล่าเลิกกันว่านั้นปันไม่กัน เขามาจ้างเขาวันนั่งอยู่บ้านก่อหวอ นันทาเป็นโฆษกเปิ้นจ้างอู้ยกยอ ไว้ตาจ้างซอเปิ้นอู้ต่อเป็นตั้ง โฆษกอย่างนั้นปันหาลำคันเต้นล้อบินลำโพงมาต่อหาอู้กวนซอเจนลำ เน็ตของเรา และน้อง นันทาแถมซ้ำหายหาใกล้ไปใกล้เงาก็ฮู้ลืมใหม่ลืมเก่าบ่ฮู้เก่าบ่ฮู้ไป เบิดซอล่องนั่นมาเบิดกะซอเจียงไฮ้ บินเครื่องกะจายมาหันซอหันปี โอ้โหวนวนบ่ฮู้จักต้นตอ ศรัทธามาฟังซอละปอบ่ได้ยินที เร่งแอมจนสุดเสียงมันตึงบ่ยอมหลี แล้วมันตึงแกล้งจ้างปีจ้างซอ นานทานี่เป็นอู้เป็นตั้งเป็นตั้งลูก คนไอ้หัวคุ้มว่าคุ้มว่า นานปันเป็นโฆษกอู้เป็นกฎเป็นครั้ง เปิ้นมีหยุดยั้งอู้เป็นตั้งเป็นต่อ ถ้าเฮาซอมันก็ยัง ถ้าเฮายังมันก็ซอ นานหาตึงบ่รอคนฟังจนบ่ห้าม บ้านหาตาสารามาหานานถาไปเสียก็ทก สายไม้ไปได้ไปแถมซ้ำ มันพาขี้เมี่ยงมาใจย่อยเนาะ และน้อง นั่นตอนเป็นโฆษกบ่ฮู้กฎธรรม โฆษกไร้สาระกุขะบ่โมโห เปิ้นหาไปโฆษกวัดบ้านตาบ่าโอ หาว่าพระพุทโธกับพระเยซูคริสต์ นับได้นับเล่าฮู้เท่าบ่ถึงการ ตัว ก็เป๋นหนานมาจากบรรพชิต แก่วันอาจารย์ได้สักเฮอมันคิดขนาน โอ้ เรื่องคิดเดียวนั้นปิ๊กอย่าบัดตัน นานเรียนอันว่ามีสมบัติเนาะ โจมตีพระพุทธอวดพระเยซูคริสต์ หาว่ามีเดชฤทธิ์ศักดิ์สิทธิ์ปาฏิหาริย์ นั้นปานมุทะลุมันเป๋นตุ๊ก 3 วัน สึกออกมาใจ๊ฐานได้จื้อหนานนำหน้า เป๋นตุ๊ก 3 วันบ่อ่านธรรมสักบท เบิกมันเป๋นโฆษก บ่ฮู้จักบทจักฟัง นี่นะ ข้าจะว่าให้ฟังเนาะ เวลามันเหลือน้อย และน้อง นานทาออกกำลัง นานปะซ้ำออกฤทธิ์ ฝ่ายพูดกับฝ่ายคิดมันโต้ผิดเถียงกัน นานปันมีปัญญา นานหาตั้งหาพนัน ยี่เขี้ยวใส่กัน ถ้าใผจะหันกี่ซี่ ฝ่ายตั้งนานทาจนปัญญากำกึ๊ด นานทาว่าพุดพุดหิมปากคุบปากนี่ นานปันว่าคิดคิดหันเขี้ยวใน คู่ซี้เท่าเถียงกันอย่างเอียตึงวัน เอาต้ากันเป่าไฟ ก้านนานทาอ่ะ ปันเป่าบ่ลุก นานทาเป๋นมหาจันทร์ว่าเรียนมาปอกปอกเถียงกัน บางนอกมันยังการวอกนานปัน นานทาว่าพุดพุด เสียปากหุบเขี้ยวฟัน นานปันคิดหื้อหันนี่เขี้ยวฟันสั้นซี่ คิงเป๋นฝ่ายนานทา หาเป๋นฝ่ายนานปัน จะออกฤทธิ์ใส่กันก็คือมันหันวันนี้ นานปันอุสกมาด้านนานทาออกฤทธิ์ ฝ่ายพุทธไพรคิดให้ศักดิ์สิทธิ์เหลือใคร นานทาด้านนานปันร้องกำลังภายใน แบ่งกันเข้าฐานไฟ ฝ่ายใดจะเป่าลุก นานปันเป่าก่อนก็อิดอ่อนหัวใจ คิดจะได้การได้ ฐานไฟก็วอดมุด คืนอันนั้นตาเป่า ไฟก็ปอลุก คืนจนปอลุกขึ้นเป๋นเปลวไฟแดง นานปันกับนานทาได้แข่งกันนะ นานปันนี่เขี้ยวลูก ไฟคิดบ่มีลมบ่ได้อมเหมือนพุด ได้ตึงดับตึงลุก เพราะไฟพุดลมแข็ง ไฟพุดหูลูปาก เอาอากาศสูดแรง เป่าไฟต้มหุงเก่ง ลมมันแรงปนคือ ไฟพุดมีอาคม อารมณ์เป๋นคาถาได้เป่าตุ้มเป่าตา สืบมาตะวันหนึ่ง และนำบทนี้ขอเลยวางนะ เพราะว่าเวลามันมีมาเท่านี้ ที่นี่สถานีวิทยุพระพุทธศาสนา คณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ออกอากาศ ณ วิหารพระเจ้าหลักแห่ง สำนักปฏิบัติธรรมแห่งที่ 21 วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเชียงใหม่ ติดต่อ 081 951 5864 093 140 0386